지난 6월 7일 구봉산 숲속야영장에서 개장식이 열렸습니다. 이날 개장식에는 정인화 광양시장을 비롯해 고략동 주민과 캠핑 참가자 등 100여 명이 참석했으며 행사는 사업 경과보고, 개장 퍼포먼스, 캠핑 체험 등의 순으로 진행됐습니다. 구봉산 숲속야영장은 2021년 산림청 산림휴양녹색공간 조성 공모사업에 선정돼 조성된 시설로 국도비 19억 원을 포함해 총 29억 원의 예산이 투입됐습니다. 야영데크 28면과 숲속의 집 5동이 마련돼 총 33면에서 동시 야영이 가능한 구봉산 숲속야영장은 개장식 이후 주말 시범 운영을 통해 이용객들의 다양한 의견을 수렴한 뒤 오는 6월 30일 정식 개장을 추진할 계획입니다. 이상 광양뉴스였습니다.